హాయ్ అండి, వెల్కమ్ టు మాన్సా ఫ్యాషన్. ఈ రోజు వచ్చేసి ఇంకొక కొత్త డిజైన్ తో అయితే మేము ముందుకు వచ్చేసాను. చూడండి ఎలా ఉంది, ప్యూర్ కలంకారీ అండి. కలంకారీ ఇది వచ్చేసి జెరీ బార్డర్ తో అయితే వచ్చేసిందండి. పళ్ళు కూడా ఎంత రిచ్ గా ఉంది చూసేసేయండి. టోటల్ గా ఎంత బాగుంది చూడండి. బ్యూటిఫుల్ శారీ అండి, కొంచెం చాలా బాగుందండి శారీ వచ్చేసి. అండ్ ఇందులో మీకు ఎవరికైనా కావాలి అని అనుకుంటే కొన్ని కలర్స్ అయితే అవైలబుల్ ఉన్నాయి, చూసేసేయండి. కలర్స్ చూస్తున్నారా, ఎంత బ్యూటిఫుల్ గా ఉన్నాయి కదా. కలర్స్ వచ్చేసి చాలా అంటే చాలా బాగుందండి శారీ వచ్చేసి. అండ్ ఇంకొకటి అండి, ఈ బ్లౌజ్ వచ్చేసి మనకు వెల్వెట్ అండి, బ్లాక్ కలర్ గోల్డ్ కలర్ బార్డర్ తో కంప్యూటర్ బ్లౌజ్ చాలా అంటే చాలా బాగుంది. ఎవరికైనా కావాలనుకుంటే వెంటనే స్క్రీన్